ভাইরাল পাগলের গানগুলো অনেক ভাইরাল হয়েছে। সিলেটের magazine Facebook page এবং সিলেটের ম্যাগাজিন ইউটিউব চ্যানেলে তাকে আপনারা অনেক প্রশংসা করেছেন, তাকে আপনারা সহযোগিতা করেছেন এবং সহযোগিতা করে যাচ্ছেন। তা আসলে সে পাগল না, এটা তো আপনারা জানেনই। সে পাগলের বেশে ভিন্ন রূপে সোশ্যাল মিডিয়াতে সে আগমন করছে এবং সেই রূপেই কিন্তু সে এগিয়ে যেতে চায়। বিশেষ করে সে গরিবের ছেলে, টিউবওয়েলের কাজ করে, আপনারা অনেকেই জানেন। এবং তার যদি মেধা থাকে এবং তার প্রতিভা থাকে, তাহলে সেই প্রতিভাকে সামনের দিকে নিয়ে যাওয়ার জন্য আপনারা সহযোগিতার হাত বাড়িয়ে দিবেন। বিশেষ করে প্রবাসে যে ভাই বন্ধুরা আছেন, আপনাদের কাছে আমরা এই রিকোয়েস্ট করছি, আপনাদের সহযোগিতা পেলে একটি গরিব পরিবার উঠে দাঁড়াতে পারে আপনাদের সহযোগিতায় এবং তার স্বপ্নগুলো বাস্তবায়নের লক্ষ্যে নিয়ে যেতে পারে। তো প্রথমে আমরা সৈয়দ নূর পাগলের নাম্বারটি একটু জানি, নাম্বারটা বলো একটু। আমার নাম্বার হচ্ছে 01777286917। এই নাম্বারটি দিয়েছি, আপনারা কল করতে পারেন। তো এখন কোন গানটি হবে? এখন হবে আচানক রূপ ধরিয়া মাঞ্জা ডুলাই হাটে সে। আচ্ছা, শুনি আমরা। কাজলিরে সুন্দর লাগে স্কার্টে। আচ্ছা, কাজলিরে সুন্দর লাগে স্কার্টে। শুনি, আপনারাও মজায় থাকুন আর শেয়ার করুন। হ্যাঁ। আচানক রূপ ধরিয়া মাজা ডুলাই হাটে সে। কাজলিরে সুন্দর লাগে স্কার্টে, স্কার্টে। কাজলিরে সুন্দর লাগে স্কার্টে। আচানক রূপ ধরিয়া মাজা ডুলাই হাটে সে। কাজলিরে সুন্দর লাগে স্কার্টে, স্কার্টে। কাজলিরে সুন্দর লাগে স্কার্টে। পায়েতে আলতা লাগাইয়া, বাহ। চউখেতে কাজল পরিয়া, বাহ। পায়েতে আলতা লাগাইয়া, চউখেতে কাজল পরিয়া, দুই গালে কুমকুম ঘষাইয়া, লাল রং দিছে ঠুটেতে। দুই গালে কুমকুম ঘষাইয়া, লাল রং দিছে ঠুটেতে। কাজলিরে সুন্দর লাগে স্কার্টে, স্কার্টে। কাজলিরে সুন্দর লাগে স্কার্টে। আচানক রূপ ধরিয়া মাজা ডুলাই হাটে সে। কাজলিরে সুন্দর লাগে স্কার্টে, স্কার্টে। কাজলিরে সুন্দর লাগে স্কার্টে। ফুটফুট রঙের স্কার্ট পরিয়া, বাহ। মনটারে নিল কাড়িয়া। বাহ। ফুটফুট রঙের স্কার্ট পরিয়া, মনটারে নিল কাড়িয়া। ময়ূর বেশে পেখম ধরিয়া কি সুন্দর উঠে বসে। বাহ। ময়ূর বেশে পেখম ধরিয়া কি সুন্দর উঠে বসে। কাজলিরে সুন্দর লাগে স্কার্টে, স্কার্টে। কাজলিরে সুন্দর লাগে স্কার্টে। আচানক রূপ ধরিয়া মাজা ডুলাই হাটে সে। বাহ। আচানক ধরিয়া মাজা ডুলাই হাটে সে। কাজলিরে সুন্দর লাগে স্কার্টে, স্কার্টে। কাজলিরে সুন্দর লাগে স্কার্টে। আমার কথা হুনো তুমরা, বাহ। মইরো না কেউ রূপ দেখিয়া। বাহ। আমার কথা হুনো তুমরা, মইরো না কেউ রূপ দেখিয়া। নাইলে কিন্তু শর্ট খাইবে বিদ্যুতের কারেন্টে। নাইলে কিন্তু শর্ট খাইবায় বিদ্যুতের কারেন্টে। কাজলিরে সুন্দর লাগে স্কার্টে, স্কার্টে। কাজলিরে সুন্দর লাগে স্কার্টে। আচানক রূপ ধরিয়া মাজা ডুলাই হাটে সে। কাজলিরে সুন্দর লাগে স্কার্টে, স্কার্টে। কাজলিরে সুন্দর লাগে স্কার্টে। বাহ, বাহ, বাহ। কাজলিরে দেখছো নি তুমি? দেখছি। আচ্ছা, আচ্ছা, স্কার্টে সুন্দর লাগে করি বুঝলাই গেলা বা? ও দেখিয়া অবশ্য ওখান থেকে গানটা ফলো করছি। আচ্ছা, আচ্ছা। তো যাই হোক, সেই পাগল সৈয়দ নূর আপনাদের সামনে সুন্দর গান করছে, কাজলিরে সুন্দর লাগে স্কার্টে। আসলে সিলেটের আঞ্চলিক গানগুলো বিশ্বের বুকে ছড়িয়ে ছিটিয়ে আছে। কারণ আপনারা জানেন যে সিলেটের মানুষগুলো বিশ্বের বুকে ছড়িয়ে ছিটিয়ে আছেন, আর সিলেটি গানগুলো খুবই সুন্দর জমে। সিলেটি গানের সাথে আমরা ধামাইল নাচগুলো খুবই চমৎকার। এটা কিন্তু এখন থেকে না, আদিকাল থেকে কিন্তু সেগুলো চলে আসছে। তাই এই কাজলির গান বা সিলেটির যে গানগুলো আছে, সেই গানের সাথে কিন্তু আমরা অনেক মজা পাই এবং মজা করি। পাগল সৈয়দ নূর আসলে পাগল না, কিন্তু উপস্থাপন হতে চায় এবং তার এই রূপ নিয়েই কিন্তু তার প্রতিভাকে আপনাদের কাছে উপস্থাপন করতে চায়। আমরা আগেই বলেছিলাম, গরিব ঘরের এই ছেলে, তার একটি গান আছে গরিবের ছেলে, এটারও রিকোয়েস্ট আছে। অবশ্য আমরা নেক্সট টাইমে তার গরিবের ছেলে যে গানটি আছে, যেখানে তার কষ্ট মাদুলি দিয়ে সেই গানটি লিখেছিল সে নিজেই, এবং সেই গানটি আমরা তার কাছ থেকে একদিন শুনব। আজকের ভিডিওটি আপনারা যারা দেখছেন অবশ্যই শেয়ার করবেন, সহযোগিতার হাত বাড়িয়ে দিবেন। তোমার নাম্বারটা একটু বলো, এটা ধরো, নাম্বারটা বলো তুমি। 01777286917। তোমার গানগুলো যদি ভালো লাগে, তারা কি সহযোগিতা করবে, এগুলো বলো। আমার যদি গানগুলো ভালো লাগে, আপনারা আমাকে সহযোগিতা করবেন। আসলে আমি খুব গরিবের ছেলে। আমি যদি একদিন বাড়িয়া যাই না, তাইলে আমার পেটে খানি জুটবে না। আমি টিউবওয়েলের কাজ করি, গ্রামাঞ্চলের টিউবওয়েলের কাজ করি। আপনাদের গ্রামাঞ্চলে বাড়ি বাইরে ঘুরে ফিরে আমি টিউবওয়েলের কাজ করি। তো আপনারা আমাকে জন্য দোয়া করবেন, আমি যেন এগিয়ে যাইতে পারি, তাও সহযোগিতা করবেন। এই সাহায্যের হাতটা আমাকে বাড়িয়ে দেন, এটাই আমার কামনা আপনাদের কাছে। যাই হোক, আমরা আরো গান শুনতে চাই, আরেকটি গান হোক নাকি দর্শকের জন্য? গীত হইলে কেমন হয়? গীত। গীত হলে তো আরো জমে যায়, কারণ তোমার যে গানগুলো আছে সেগুলো সবাই কিন্তু পছন্দ করেন, আর গীত হলে তো একদম জমেই যায়। তাহলে হয়ে যাক একটা গীত। হ্যাঁ, শুরু করো। লেম্বুর তলে আমার হাবি গুষ্টি থাকইন গো, লেম্বু ফাড়িও না। ও মাই গো। লেম্বুর তলে আমার হাবি গুষ্টি সাজইন গো, লেম্বু ফাড়িও না। কাঁচা লেম্বু তুলিও না, পাকনা লেম্বু তুমরা ফাড়িও না। লেম্বুর তলে আমার সিপাই দুলা সাজইন গো, ভাবি গো, নানি গো, চাচি গো, বিবি গো, লেম্বু তুলিও না। বড়ইর গাছে সামাইমু, সকল বড়ই আমি বাছিমু। টেঙ্গা বড়ই আমার ভাবির লাগি আনমু গো, লেম্বু তুলিও না। লেম্বুর তলে আমার সিপাই দুলা সাজইন গো, লেম্বু তুলিও না। লেম্বুর তলে আমার সিপাই দুলা সাজইন গো, লেম্বু তুলিও না। আত্তির কুটায় সামাইমু, সকল আত্তি আমি বাছিমু। আত্তির কুটায় সামাইমু, সকল আত্তি আমি বাছিমু। দাতাল আত্তি আমার দাদার লাগি আনমু গো, লেম্বু তুলিও না। লেম্বুর তলে আমার সিপাই দুলা সাজইন গো, লেম্বু তুলিও না। মুরগের কুটায় সামাইমু, সকল মুরগি আমি বাছিমু। মুরগের কুটায় সামাইমু, সকল মুরগি আমি বাছিমু। রাওয়াল মুরগায় আমার আম্মার লাগি আনমু গো, লেম্বু তুলিও না। লেম্বুর তলে আমার সিপাই দুলা সাজইন গো, লেম্বু তুলিও না। গরুর কুটায় সামাইমু, সকল গরু আমি বাছিমু। দুধালা গাই আমার বিবির লাগি আনমু গো, লেম্বু তুলিও না। লেম্বুর তলে আমার সিপাই দুলা সাধন গো, লেম্বু তুলিও না। লেম্বুর তলে আমার সিপাই দুলা সাধন গো, লেম্বু তুলিও না। ফুল বাগানে হামাইমু, সকল ফুল আমি পাড়িমু। মালা গেতে আমার দুলা ভাইরে দিমু গো, লেম্বু পাড়িও না। লেম্বুর তলে আমার হাবি গোষ্ঠী সাজনি গো, লেম্বু তুলিও না। লেম্বুর তলে আমার হাবি গোষ্ঠী সাজনি গো, লেম্বু তুলিও না। বাহ, বাহ, বাহ। হেরান অই গেছো নি? আসলে হেরান অই গেছি। আসলে পাগল সৈয়দ নূর, সে পাগল সেজেছে, দেখেন অনেক। এটা কি? এটা বস্তার টাট, টাট, বেশ। বস্তার টাট। বস্তার টাট। এটা কেন? ওইটা, এটা আমি পাগল রূপেই আমি দিয়ে সবার কাছে, সবার মনের মাঝে জায়গা করে দিতে চাই। না, তোমার তো অনেক প্রতিভা আছে, যেটা আমার কথা না, সোজা হও। তোমার তো অনেক প্রতিভা আছে, সেটা তো আমার কথা না। যারা কমেন্ট করেছেন, যারা তোমাকে ফলো করেছেন, তারা সবাই কিন্তু বলছেন অনেক প্রতিভা আছে। তো সেই প্রতিভাকে তুমি কিভাবে মানুষের কাছে পৌঁছে দিতে চাও? আমি এইভাবে দিতে চাই, কারণ আমার তো টাকা পয়সা নাই। আমি যে ভিন্ন ভিন্ন করবো, টাকা খরচ করবো, এগুলা তো আমার টাকা পয়সা নাই আমার। আচ্ছা। আমি তো গরিব মানুষ। এইভাবে দুদিন মানুষের মাঝে জায়গা করতে নিতে পারি, তে নিজেকে ধন্য মনে করবো। মানে সবার সহযোগিতা চাও? সবার সহযোগিতা চাই। আসলে তার প্রতিভা আছে, তার নিজের লেখা অনেক সিলেটি গান আছে। আমরা, নিজের লেখা একটা অইব। তো আমরা, তার নিজের লেখা অনেক ভালো ভালো সিলেটি গান আছে, তার প্রতিভা আছে, সে গাইতে পারে, সে তুলতে দিতে পারে, কিন্তু সমস্যা হচ্ছে যে তার আর্থিক দুর্বলতা রয়েছে, যার ফলে সে এই সোশ্যাল মিডিয়াতে প্রচার হতে পারছে না। তবে তার চিন্তা আসলো যে এই যে পাগল বেশে সে আপনাদের কাছে উপস্থাপন হতে চায়, কারণ পাগল বেশে অনেকেই কিন্তু অনেকভাবে আসছেন, সে কিন্তু ভিন্ন রূপে এই সোশ্যাল মিডিয়াতে আপনাদের কাছে এসেছে। অবশ্যই আপনারা তাকে দেখলে চিনে রাখবেন। তার নাম হচ্ছে সৈয়দ নূর, পাগল সৈয়দ নূর। আমার আশা যে আপনারা যদি সহযোগিতা করেন, তার নিজস্ব একটি চ্যানেল করে সে সেখানে অবশ্যই আপনাদের জন্য ভালো ভালো গান করতে পারবে। একসময় সে সিলেট তথা বাংলাদেশের বুকে অথবা বিশ্বের বুকে সে তার সুনামটা অর্জন করতে পারবে এবং তার সুন্দর এই উপস্থাপনা, সুন্দর পরিবেশনা এবং তার প্রতিভা সবার কানে কানে পৌঁছে দিতে পারবে। আপনার আমার, আমাদের সহযোগিতা যদি না থাকে, তাহলে আমরা কেউ কোনো জায়গা থেকে এগিয়ে যেতে পারবো না। তাই আমি আশা করি আমার এই সৈয়দ নূরকে, পাগল সৈয়দ নূরকে আপনারা পাগল হিসাবে আপনাদের বুকে টেনে নেন। এই পাগল মানুষটা, গরিবের ছেলে, এই মানুষটাকে বুকে টেনে নেবেন অবশ্যই। তার নাম্বার দিয়েছি, তার নাম্বারে অবশ্যই যোগাযোগ করে সহযোগিতা করবেন। তো তোমার নিজের লেখা একটা গান হয়ে যাক, আমরা শেষ করে নেব। নিজের লেখা দ্বিতীয় পর্বতে গাইছি, এখন তো নিজের লেখা গান মুখস্থ করতে পারি নাই। আব্দুল হাসিম যেটা আছে, ওটা গাও। আব্দুল হাসিম? হ্যাঁ, হ্যাঁ। আচ্ছা, দেখি দুই একটা লাইন আমার মনে হয়নি, শুনাইমু। আচ্ছা, করো। হো ভাবি বিয়া করতাম, কারে কইতাম, মাইজির কাছে কইও। বাহ, বাহ, বাহ। হে গো আমার লাগিন আসমান তেরা, আমার লাগিন আসমান তেরা কইন্যা মিলাইও গো, মাইজির কাছে কইও। ভাবি বিয়া করতাম কারে কইতাম, মাইজির কাছে কইও। ভাবি বিয়া করতাম কারে কইতাম, মাইজির কাছে কইও। ভাবি আমার উঠি গেছে 16 ডিগ্রি তাপ। পুবর বাড়ির আব্দুল হাসিম হইছে বাচ্চার বাপ। হেই! ভাবি আমার উঠি গেছে 16 ডিগ্রি তাপ। পুবর বাড়ির আব্দুল হাসিম হইছে বাচ্চার বাপ। এ গো আমার বাচ্চা কি লাভ, আমার বাচ্চা কি লাভ, আর কত সইতাম গো, মাইজির কাছে কইও। ভাবি বিয়া করতাম, ও ভাবি বিয়া করতাম কারে কইতাম, মাইজির কাছে কইও। এ গো আমার লাগিন আসমান তেরা, আমার লাগিন আসমান তেরা কইন্যা মিলাইও গো, মাইজির কাছে কইও। বয়স ভাবি যেতা অইছে বুঝি বারা হল, আমার বিয়ার রায়বার পাঠাও তুমরা সকল। হেই! বয়স ভাবি যেতা অইছে বুঝি বারা হল, আমার বিয়ার রায়বার পাঠাও তুমরা সকল। এগো মনটায় আমার টলমল, মনটায় আমার টলমল, বুক ফাটিয়া জ্বলে গো, মাইজির কাছে কইও। ভাবি বিয়া করতাম কারে কইতাম, মাইজির কাছে কইও। ভাবি বিয়া করতাম কারে কইতাম, মাইজির কাছে কইও। সৈয়দ নূর কয় গো ভাবি লালচ খান করি, বউ বেরাতের সাজানু খাইতাম তরকারি। সৈয়দ নূর কয় গো ভাবি লালচ খান করি, বউ বেরাতের সাজানু খাইতাম তরকারি। ও গো আমার রাঙ্গা ভাবি, ও গো আমার রাঙ্গা ভাবি, আর কত বলিতাম গো মাইজির কাছে কইও। ভাবি বিয়া করতাম কারে কইতাম মাইজির কাছে কইও। ভাবি বিয়া করতাম কারে কইতাম মাইজির কাছে কইও। এ গো আমার লাগি নাশপান্তেরা, আমার লাগি নাশপান্তেরা কইন্যা মিলাইও গো মাইজির কাছে কইও। বাপরে বাপ। খবর খান্তা মাইজির কাছে কইও, আর পয়লা যাইতে অইবো ভাবির গেছে। ও রাঙ্গা ভাবি আছইন নি তোমার? আছইন ভাবি। যাই হোক, সৈয়দ নূর আসলে প্রস্তুতি ছাড়াই কিন্তু গান করছেন। আমরা একটাই চাই, মানুষের কল্যাণে কাজ করি, যার প্রতিভা আছে তাকে আপনাদের কাছে তুলে দেই। আপনারা জানেন যে সিলেটের ম্যাগাজিন টিভি এই কাজ করে যাচ্ছে হাটে ঘাটে মাঠে, দেশ এবং জাতির কল্যাণে কাজ করছে, মানুষের কল্যাণে কাজ করছে। প্রতিভা যাদের আছে, প্রতিভাবান মানুষদেরকে আমরা আপনাদের কাছে নিয়ে আসি। সে যেই জায়গা থেকে থাকুক না কেন, তাকেই কিন্তু আমরা আপনাদের কাছে উপস্থাপন করি। আমি আমির হোসেন সাগরের ডাকে আপনারা অনেককে সহযোগিতা করেছেন অনেকভাবে। আজকে পাগলের জন্য, পাগল সৈয়দ নূরের জন্য সাহায্য চাইব। আপনারা তার নাম্বার দিয়েছি আমরা ভিডিওতে বলেছি, আমরা বারবারই আবারও বলছি, আপনারা তার নাম্বারে যোগাযোগ করে তারে উৎসাহিত করবেন। পারলে আপনারা যারা গানভক্ত আছেন তাকে সহযোগিতা করবেন। তার যা যা প্রয়োজন অবশ্যই আপনারা সহযোগিতা করলে সে তার প্রতিভাকে আরও সামনের দিকে নিয়ে যেতে পারবে। সে একজন দিনমজুর খেটে খাওয়া, সে দিনে কাজ করে আর রাতের বেলায় যখন বাড়ি ফিরে এক মুঠো ডাল এক মুঠো ভাতের ব্যবস্থা করে সে বাড়ি ফিরে। দুঃখের কষ্টের শেষ নাই তার, তার মধ্যেও সে আনন্দে, দুঃখে কষ্টে আনন্দ করে সে বেঁচে আছে। এভাবেই কিন্তু আমরা অনেকেই বেঁচে আছি। তাই তার যে প্রতিভাটা আছে, সেই প্রতিভাটা যদি সোশ্যাল মিডিয়াতে ভাইরাল হয়, তাহলে অবশ্যই তার পরিবার নিয়ে সে ভালো থাকতে পারবে। তাই আমাদের সকলের সহযোগিতা প্রয়োজন। আমরা নাম্বারটি আবার বলো। আমার নাম্বার হচ্ছে 01777286917। ধন্যবাদ। আমার এখানে এক ভাই আমাদের লাইভে চলে আসছেন, তার গানটাগুলো কেমন লাগলো আপনার কাছে? হ্যাঁ, খুব ভালো লেগেছে, খুব সুন্দর হয়েছে। তো সহযোগিতার প্রয়োজন। অবশ্যই, অবশ্যই, অবশ্যই সহযোগিতার প্রয়োজন। প্লিজ দয়া করে আপনারা যে বা যারা এই লাইভ দেখেছেন, সবাই দয়া করে সহযোগিতা করবেন, কারণ এই সৈয়দ নূর অনেক গরিব মানুষ। আর আমার বড় ভাই সাগর ভাই, ওনাকে তো আপনারা সবাই চিনেন, বেশি বেশি করে ওনার লাইকে কমেন্ট করবেন, আর ওই সৈয়দ নূরের জন্য দোয়া করবেন। Thank you. ধন্যবাদ। আমার এক ভাই আবেগে নিজেকে কন্ট্রোল করতে পারেন না, নিজে ঢুকে পড়েছেন লাইভের মধ্যে এবং ওনার কাছ থেকে দু একটি কথা শুনলাম। ইনশাআল্লাহ আমরা আরও দেবো সৈয়দ নূরের গান। আপনারা সবাই ভালো থাকবেন, নিরাপদে থাকেন, এই ভিডিওটি শেয়ার করে সবার কাছে পৌঁছে দিবেন। এটা কি ভাইরাল করতে চাও তুমি? জি, জি। তাহলে বলো সবাইকে এটা দয়া করে শেয়ার করার জন্য। আপনারা সবাই আমার এই গান সুর আপনারা শেয়ার করবেন, কমেন্ট করবেন, লাইক করবেন। প্লিজ আপনারা করেন, আমার জন্য করেন, একটা কিছু করেন। আসলে সে এত সাধারণ মানুষ যে একটা কথা গুছিয়ে বলবে সেরকমও তার মানে মেধা নেই। আমি এত সুযোগ দিচ্ছি, সে আপনাদের কাছে ভালো করে চাইবে, কিন্তু পারছে না। তাই এই সমস্ত মানুষকে যদি আমরা সহযোগিতা করি, নিঃসন্দেহে এটা কাজে লাগবে, আমি এটা বিশ্বাস করি। তাই আপনাদের সহযোগিতার হাত অবশ্যই বাড়িয়ে দিন। করিলা, ফায়দা শুধু লুটিলা, খেলা করিয়া তুমি ছাড়িয়া গেলা রে বেইমান, খেলা করিয়া তুমি ছাড়িয়া গেলা। বাহ। পাগল বানাইয়া বন্ধু, পাগল বানাইয়া বন্ধু, রাস্তায় ছাড়িলা আমারে। পাগল বানাইয়া বন্ধু, রাস্তায় ছাড়িলা। কি জাদু করিলা, ফায়দা শুধু লুটিলা, খেলা করিয়া তুমি ছাড়িয়া গেলা। পাগল বানাইয়া বন্ধু, পাগল বানাইয়া বন্ধু, রাস্তায় ছাড়িলা আমারে। পাগল বানাইয়া বন্ধু, রাস্তায় ছাড়িলা। বুঝি না রে তোমার মতি, আমার যা হইয়াছে ক্ষতি। বুঝি না রে তোমার মতি, আমার যা হইয়াছে ক্ষতি। কলঙ্কের মালা গাতি গলে পড়াইলা। হে! কলঙ্কের মালা গাতি গলে পড়াইলা। পাগল, পাগল, পাগল বানাইয়া বন্ধু, রাস্তায় ছাড়িলা আমারে। পাগল বানাইয়া বন্ধু, রাস্তায় ছাড়িলা। আমি একটা বোকা মানুষ, বুঝি না মনের আউশ। আমি একটা বোকা মানুষ, মিটাইলা মনের আউশ। আমারে করিয়া বেউশ, ভিতর জ্বালাইলা। আমারে করিয়া বেউশ, ভিতর জ্বালাইলা। পাগল, পাগল, পাগল বানাইয়া হা বন্ধু, পাগল বানাইয়া হা বন্ধু, রাস্তায় ছাড়িলা হায় আমারে। পাগল বানাইয়া হা বন্ধু, রাস্তায় ছাড়িলা। সৈয়দ নূরকে সরল পাইয়া, মিঠা মিঠা কথা কইয়া, সৈয়দ নূরকে সরল পাইয়া, মিঠা মিঠা কথা কইয়া, জীবন জীবন লুটিয়া খাইয়া, কয়লা বানাইলা হে বেইমান, জীবন জীবন লুটিয়া খাইয়া, কয়লা বানাইলা। পাগল, পাগল, পাগল বানাইয়া বন্ধু রাস্তায় ছাড়িলা হে আমারে, পাগল বানাইয়া বন্ধু রাস্তায় ছাড়িলা। ধন্যবাদ, শেষ করে দিচ্ছি। সবাই ভালো থাকেন, নিরাপদে থাকেন, সুস্থ থাকেন, তার সাথে থাকেন। ভিডিওটি শেয়ার করে ভাইরাল করে দেন। আমাদের সিলেটের magazine YouTube channel এবং সিলেটের ম্যাগাজিন ফেসবুক পেজে ইতিমধ্যে আপনারা অনেক like, comment, share করেছেন তাকে এবং তাকে ভাইরাল করে দিচ্ছেন। ইনশাআল্লাহ যারা নতুন দেখবেন তাদের কাছেও আমরা আহ্বান জানাবো, এই গরিবের ছেলে সৈয়দ নূর, পাগল সৈয়দ নূরকে আপনারা পাগল বেশেই কিন্তু মানুষের কাছে পৌঁছে দেন। ভালো থাকেন, নিরাপদে থাকেন, সুস্থ থাকেন। আল্লাহ হাফেজ। আমার একটা দুইটা কথা কইতাম আছলাম। আসলে পাগল যে মানুষ হয়, পাগল আসলে কোনো মানুষ তো, আমি তো হয়তো পাগল সেজেছি, অনেক পাগল তো নিজেই হয়ে গেছে। যেমন ভাইয়ে ভাইরে ঠকছে, স্ত্রী পুত্র সন্তান হারাই দিছে, মানুষ মানসিক আঘাত থাকি পাগল হয়। আমিও সেই রকম একটা আঘাত পাইছি, মানসিক আঘাত পাইছি, যেটা আমি আসলে গানের ভাষা কইতাম, বাস্তবে কইতাম পারাম না। আচ্ছা, তোমার গরিবের ছেলে গানটা তো তোমার লেখা। আমার লেখা। এই গানটা আমরা আগামী পর্বে নিয়ে আসবো দর্শকের জন্য। তোমার কষ্ট দুঃখগুলো এই গানের ভিতরে, তোমার কষ্ট দিয়ে কিন্তু মাধুরী দিয়ে এই গানটি রচনা করেছো। তো আমরা চাই আগামী পর্বে তুমি এই গানটা নিয়ে আসবা, হ্যাঁ? আচ্ছা, ঠিক আছে। আগামী পর্বে আর কোন গান থাকবে? সিলেটি গান থাকবে তো? সিলেটি গান থাকবে। অবশ্যই চোখ রাখবেন সিলেটের ম্যাগাজিন ইউটিউব চ্যানেলে এবং সিলেটের ম্যাগাজিন ফেসবুক পেজে। ধন্যবাদ আপনাদের সবাইকে, আল্লাহ হাফেজ। লাইভ করে। যাই হোক, অনেকেই গান উপভোগ করলেন। আমরা তেমুকি পয়েন্ট থেকে আমরা এই গানটি আপনাদের কাছে উপস্থাপন করেছি। আপনারা দেখেন যে এখানে অনেক সিএনজির কাজ চলতেছে, তারপরও সবাই কিছুটা সময় আমরা চেষ্টা করেছি আপনাদেরকে আনন্দ দেওয়ার জন্য সৈয়দ নূরের মাধ্যমে, পাগল সৈয়দ নূরের চেষ্টায় আমরা ইনশাআল্লাহ। এই ব্যাগটা নিয়ে আসো, ও ব্যাগটা নিয়ে আসো। তো প্রিয় দর্শক, সিলেটের ম্যাগাজিন টিভি থেকে আমাদের আজকের লাইভটি এখানে শেষ করে দিচ্ছি। পরবর্তী লাইভ দেখার জন্য আমন্ত্রণ জানাচ্ছি। সিলেটের ম্যাগাজিন টিভি আমরা সবসময় বাস্তব এবং বাস্তবতা নিয়ে কাজ করছি, সেই প্রত্যাশা, সেই আশা রেখে বিদায় নিচ্ছি। এই চাচা, কি এখানে কি কাঁচা বাদাম না ভাজা বাদাম? ভাজা বাদামের গান আছে না? পারেন না? বাদামের দাম বাড়ছে। হ্যাঁ, এই যে ওয়ার্কশপ এখানেই কিন্তু আমরা করেছি, আপনাদেরকে দেখানোর চেষ্টা করলাম। ইনশাআল্লাহ আপনারা যারা আছেন সবাই ভালো থাকেন, নিরাপদে থাকেন, সুস্থ থাকেন এবং সিলেটের ম্যাগাজিন টিভির সাথে থাকেন। ভিডিওটি শেয়ার করে সবাইকে দেখার সুযোগ করে দিবেন। ধন্যবাদ। কমেন্ট করেছেন অনেকেই, "আলিশা নাজ তুমি একটা গান করো।" হ্যাঁ, নাজ তো আছেনই গানের শিল্পী, এবং আলিশা ভাই সহ যারা আছেন, আমি কমেন্টগুলো পড়তে পারি না অবশ্য, দুঃখিত আসলে না পড়ার জন্য। পরবর্তী লাইভ আছে আমাদের, ইনশাআল্লাহ লাইভে থাকবেন। আমরা কিছু সময় পরে আরও লাইভে যাচ্ছি। দেওয়া সবাইকে ভালো থাকার আহ্বান জানাচ্ছি। আল্লাহ হাফেজ।